हेलो फ्रेंड्स अंदर की नमस्ते वेलकम बैक टू अवर चैनल जॉयस ट्रेंड्स व्लॉग्स नेनु मी शोभानंदी मैं वीडियो कलेक्शन गुंटूर बीवीआर कॉम्प्लेक्स लालापेट रिया कलेक्शन्स मनमईते दीपावली वरकु मन वीडियोस रिया कलेक्शन कूस क्लीयरेंस सेल अलाने फ्री शिपिंग तो मनमईते दादापू 7 आर 8 वीडियोस मुगिंचामंडी सो आ टाइम लो रेस्पॉन्स अलाने वच्चिंदी मुख्यंगा रीसेलर्स सिंगल आर्डर पेट्टुकुने वाळ्ळु वेरे वेरे ऊर्ला वीडियोस चूसी कोत्तगा वच्चिन वाळ्ळु चाला मंदि अयिते उन्नारु सो ओक 3 4 डेस अयिते गैप तीसुकोवडं जरिगिंदि मल्ली रिया कलेक्शन कार्तिक మాసంలో మళ్ళీ తిరిగి మీ దగ్గరికి అయితే వచ్చేసామన్నమాట సో ఈ రోజు మన వీడియో కలెక్షన్ లో అయితే ఫ్రీ షిప్పింగ్ అయితే లేదు ఎందుకంటే దీపావళి వరకు మనం అది సెలబ్రేషన్ చెప్పాము అలానే 7 ఆర్ 8 వీడియోస్ ఇచ్చాము మీరు అదర్ షాప్స్ వీడియోస్ గాని అదర్ ఛానల్ వీడియోస్ గాని మీరు కంపేర్ చేస్తే 7 ఆర్ 8 వీడియోస్ ఒకటే కలెక్షన్ నుంచి ఫ్రీ షిప్పింగ్ ఇచ్చిన వారే లేరండి కేవలం అది రియా కలెక్షన్స్ వారికే సాధ్యమైందన్నమాట ఇప్పుడైతే మాత్రం మనం నార్మల్ గా రీసెల్లర్స్ ని ఉద్దేశించి కలెక్షన్ రిలీజ్ చేస్తున్నాము సింగిల్ కావాలి అంటే కూడా కొరియర్ ఆప్షన్ అయితే ఉంటుంది ప్రైసెస్ మాత్రం మీకు అప్పుడు ఇచ్చిన ప్రైస్ తో కంపేర్ చేస్తే ఈ రోజు మీరు చూడబోయే వీడియో కావచ్చు ఈ రోజు మీరు చూడబోయే కలెక్షన్ కావచ్చు చాలా చాలా ప్రైసెస్ వేరియేషన్ ఉంటుంది సో ప్రైస్ వేరియేషన్ అంటే ఎక్కువ అని మాత్రం అనుకోకండి తక్కువ అన్నమాట సో మనకి క్లియర్ అడ్రస్ వచ్చేసరికి रिया कलेक्शन बीवीआर कॉम्प्लेक्स लालापेट गुंटूर फर्स्ट फ्लोर लो मैडम गारी हाउस एंड मन की षापन अच्छे नीचे और चिन्ना सवरण जरिए मारपन इकन गुंटूर वालू एंड गुंटूर चुटपल वालू बीवीआर कॉम्प्लेक्स विजिट चयकं फ्रेंड्स इकडी ओनली ऑनलाइन कुरियर्स वेलता विजिट चेयरेंटे फेसिलिटी उ मन की वासवी होलसेल क्लॉथ मार्केट षापे उ षाप नंबर 477 అక్కడికి విజిట్ చేయండి ఇవే కలెక్షన్ ఇవే మోడల్స్ డిజైన్స్ ఇంకా ఇంకా కొత్త కొత్త డిజైన్స్ అక్కడ కస్టమైజ్ జరుగుతూ ఉంటుంది అక్కడ విజిట్ చేసి పర్చేస్ చేసుకోండి రియా కలెక్షన్ నుంచి ఇక్క నుంచి మనకి వేరే వేరే ప్లేసెస్ కి బల్కులు సింగిల్స్ కూడా ఒక్క ఫ్రాక్ నుంచి మీకు ఎంత బల్క్ కావాలి అన్న ఇక్కడ నుంచి కొరియర్ మాత్రమే వెళ్తుందండి సో ఇలా అయితే అంటే ఎక్కువ క్రౌడ్ పెరిగిపోతున్నారు అని చెప్పేసి మీకు షాపింగ్ ఈజీ అయ్యింది ఇక్కడికి చాలా మంది రీసెల్లింగ్ చేసుకునే వాళ్ళు నంబర్ ఆఫ్ మెంబర్స్ విజిట్ చేస్తున్నారండి అప్పుడు సింగిల్ తీసుకునే వాళ్ళు వెయిట్ చేయాల్సి వస్తుంది సో మీకు పిల్లలు ఉండొచ్చు వేరే ప్లేస్ నుంచి వచ్చి ఒక ఫ్రాక్ కోసం వెయిట్ చేస్తున్నారన్నమాట అది ఉద్దేశం అందుకని సింగిల్ ఫ్రాక్ తీసుకునే వాళ్ళని మేము దృష్టిలో పెట్టుకొని मन की वासवी कांप्लेक्स मन की षाप उबी रिया कलेक्शन वारे अभी विजिट चयी अंतन सिंगलना बल्कना एम लेदी रे चोट मन की षापिंग अनेंटे चाल मंदी ईजी अवतनी प्रासेस अन्ट अंत काबी विजिटेवा वासवी होलसेल क्लॉथ मार्केट विजिटी आनलन आर्डर पेकने सो इकडी कोरियर्स अने बल्कि अदे चारपन सो इपड़ मन कलेक्शन अच्छा वीडियो चुस्त मैं फस्ट कलेक्शन मन को लास्ट टाइम फ्री अटे फ्री शिपिंग वीडियो अच्छे फस्ट कलेक्शन शेयर अब मन टॉप्स कलेक्शन M2 3XL वर को टॉप्स जीन्स की बाग सरपोता अदे कलेक्शन मन की रीस्टाक नंबर आफ मेंबर्स अड़गर वीटल मन की डिफरेंट डिफरेंट पैटर्न उठाई इवीं मीडियम नीचे 2XL वर को पॉसिबल उठाई अब प्रईस कंपेर अना प्रईस तग्दी केवल 250 रूपये मतमे लोपल लाइनिंग फर्स्ट फ्राक क्लियर कट चूपा टापन लोपल लाइनिंग खर्चु अलग मन की हैंड्स बैक साइड इला थ्रेडिंग इवन उन केवल 250 रूपये इंक कलेक्शन अच्छे स्पीड चूपा 1x1 अंड मेरून रेड क्रेप इवन M2 मन की 2XL वरक पाजिबल नेक्स्ट वन वेसर की स्किन कलर ब्रासो पैटर्न बांदिनी डिजाइन अन्ट प्रती टाप की लाइनिंग प्रोवाइड कंफर्म अटंट सो नेक्स्ट वन वेसर की मन की डिजिटल मन की पिंक कलर कॉम्बिनेशन पिंक विथ पीच फ्लोरल डिजाइन अन्ट सिल्वर लाइन्स वस्ताई जीन्स मेद की चला बहुत M2 2XL पाजिबल सो नेक्स्ट वन वेसर की मन की ऑर्गेंजा अंडी मन अंत क्रीम कलर की मन की पिंक कलर कॉम्बिनेशन अन्ट लोपल लाइनिंग अयिते उंटुंदी अंड नेक्स्ट वन वेसर की मन की शुगूरी पैटर्न पिंक अलाने पीच अंड मन की येलो अंड क्रीम कलर कॉम्बिनेशन M2 XXL सो नेक्स्ट वन वेसर की कनकम्रम शेड अंडी सो मेरे क्लियर कट चूड़ कनकम्रम शेड इवनि साइड कट्स उड़े टॉप्स कलेक्शन अन्ट 250 रूपीस ओनली सो नेक्स्ट वन वेसर की मन की मिलिट्री ग्रीन कलर की मस्टर्ड येलो कॉम्बिनेशन पटोला डिजाइन अच्छे वन सो एव्री टॉप क्लियर कट ओपन चूप्चन जरूरत सो नेक्स्ट वन वेसर की कलंकारी पैटर्न अंडी पिंक अंड मन की एमराल ग्रीन पिंक कलंकारी डिजाइन अन्ट M2 XXL सो इदेसर की मन की ग्रे कलर कॉम्बिनेशन किंदा मन वेसर की विधा डिजिटल डिजाइन अंड मैका डिजाइन अंड मन की फैब्रिक पट्ट मजली फैब्रिक वस्ट इवीं फैब्रिक्स क्वालिटी उठाएँ M2 XXL सो इदे मन की ब्रासो मन की सिल्क मिक्सअप चाला बहुत लेगिंग्स दी वेसको जीन्स अभी कंफर्टबल
బ్రౌన్ గ్రీన్ కానీ పింక్ కానీ ఏదైనా ప్రిఫర్ చేయొచ్చు. ఎం టూ డబుల్ ఎక్సెల్ సైజెస్ మీకు అవైలబిలిటీగా ఉన్నాయి. సో నెక్స్ట్ వన్ వచ్చేసరికి మనకి క్రీమ్ కలర్ అండి. క్రీమ్ కలర్కి గ్రీన్ అండ్ బ్లూ కలర్ కాంబినేషన్ అనమాట, చాలా చాలా బాగుంది. కింద అయితే మనకి సిల్వర్ లైన్ అయితే వచ్చేసింది టాప్కి అయితే. సో ఈ టాప్ వచ్చేసరికి మనకి మంచి ఆరెంజ్ షేడ్ అండి. ఇవి కూడా మీకు బల్క్గా కావాలి అంటే కాంటాక్ట్ అవ్వండి, ఎప్పుడు కూడా రెడీ అవుతూనే ఉంటాయి. మనకి బ్రాసో ప్యాటర్న్ మ్యాంగో పిందెల డిజైన్ అయితే వచ్చేసింది అనమాట. ఓవరాల్గా టాప్ లుక్ అయితే ఇలా ఉంటుంది. సో ఇది వచ్చేసరికి మనకి హెవీ జార్జెట్ అండి, అంతా కూడా స్ప్రే ప్యాటర్ను. సో ఇవైతే మనకి లాంగ్ ఫ్రాకుల్లో బాగా హల్చల్ చేసి చాలామంది రీసెల్లింగ్ చేయించుకున్నారు. ఇప్పుడు మీకు టాప్లో కూడా ఈ డిజైన్ అవైలబిలిటీలో ఉంది. ఇది కూడా మనకి బ్రాసో. ఇది కలర్ అయితే చాలా డిఫరెంట్ కలర్ అండి, నిండు వంకాయ కలర్ అనమాట. సో ఇది కూడా డిజైన్ అయితే చాలా బాగుంది. ఎం టూ మనకి డబుల్ ఎక్సెల్ వరకు, త్రీ ఎక్సెల్ వరకు ఇవి కంఫర్టబుల్గా సరిపోతాయి. సో ఇది వచ్చేసరికి మనకి ప్లెయిన్ క్రేప్ అనమాట, మెరూన్ రెడ్ అండి, చాలా బాగుంది. ఇవన్నీ కూడా సైడ్ మాత్రం కట్సే ఫ్రెండ్, అంబ్రెల్లా ప్యాటర్న్ కాదు. ఎవ్రీ వర్డ్ మీకు వీడియోలో చాలా డీటెయిల్గా అయితే చెప్పడం జరుగుతుంది. కొన్ని ప్యాటర్న్స్ ఏం లేదండి, మనకి చాలా మెటీరియల్ ఉంటుంది. అందుకే కొన్ని డిజైన్స్ మనకి రిపీటెడ్గా తగులుతూ ఉంటాయి అనమాట. ఎం టూ డబుల్ ఎక్సెల్. ఇది కూడా మనకు వచ్చేసరికి పోచంపల్లి స్టైల్ అండి, పింక్ విత్ గ్రీన్ కలర్ కాంబినేషను అండ్ బ్లూ కలర్ కాంబినేషను. మనకి డిజైన్ అయితే ఓవరాల్గా ఇలా వస్తుంది. మనము ఫ్యాబ్రిక్ తీసుకొని స్టిచ్చింగ్ చేయించుకున్నా కూడా ఈ ప్రైస్ కన్నా మనకి ఎక్కువే పడుతుందండి. కేవలం ప్రైస్ వచ్చేసరికి 250 రూపీస్. సింగిల్ కూడా ఆల్ ఇండియా ఎక్కడికైనా కొరియర్ ఆప్షన్ ఫెసిలిటీ ఉంటుంది. సేమ్ ఫ్రాక్ అండి, మనకి వైట్ క్రీమ్ ఆర్గంజాలో మనకి పింక్ కలర్ కాంబినేషన్తో మనకి డిజైన్ అనమాట. ఓన్లీ ఇవన్నీ కూడా టాప్సేనండి, కేవలం టాప్స్ కలెక్షన్ అనమాట. వీడియోని అయితే ఎవరు స్కిప్ చేయకండి. సో ఇది వచ్చేసరికి మనకి మంచి ఎల్లో కలర్ అండి. సో గడప పసుపు కలర్ అంటారు కదా. ఫ్యాబ్రిక్ అయితే ఏదైనా కూడా బ్రాసో తీసుకున్నా, జార్జెట్ తీసుకున్నా, పెన్ కలంకారీ తీసుకున్నా, ఏదైనా కూడా మీకు ఫ్యాబ్రిక్ వైజ్ అయితే మాత్రం ఫస్ట్ క్వాలిటీ అయితే మెయింటైన్ చేస్తారు. అండ్ మనకి టాప్ కలెక్షన్ చూసారు కదా, సింపుల్ అండ్ క్యూట్ అనమాట. ఓన్లీ 250 రూపీస్. సింగిల్ కూడా కొరియర్ ఆప్షన్ ఫెసిలిటీ ఉంటుంది. అండ్ ఇది వచ్చేసరికి మనకి బోర్డ్స్ డిజైను అండ్ మనకి సెల్ఫ్ బ్రాసో డిజైన్ అనమాట. ఓవరాల్గా చాలా అంటే చాలా బాగుందండి టాప్ వచ్చేసరికి. సో నెక్స్ట్ వన్ వచ్చేసరికి మనకి ఎమరాల్డ్ గ్రీన్కి రామా గ్రీన్ కలర్ కాంబినేషను. గ్రీన్లోనే మనకి పికాక్ షేడ్స్ అనమాట. ఓవరాల్గా టాప్ అయితే మీకు లుక్ అయితే ఇలా ఉంటుందండి. ఎం టూ డబుల్ ఎక్సెల్ పాసిబుల్. సో నెక్స్ట్ వన్ గ్రీన్ కలర్ కాంబినేషన్ మనకు వచ్చేసరికి పింక్ అలానే మనకి మిలిటరీ గ్రీన్ షేడు అండ్ ఆరెంజ్ కలర్ కాంబినేషన్ అండి. ఇదంతా కూడా మనకి మ్యాటీ ఫ్యాబ్రిక్ లాగా చాలా డిఫరెంట్గా ఉంది. అండ్ మనకు వచ్చరికి షిఫాన్ అనమాట, హెవీ షిఫాన్ అయితే వచ్చింది. చాలా బాగుందండి టాప్ లుక్ అయితే చాలా బాగుంది. అండ్ పిస్తా గ్రీన్ షేడు అండ్ మనకి అంతా కూడా సిల్వర్ బ్రాసో మీద మనకి సెల్ఫ్ డిజిటల్లో ఇలా ఫ్లవర్ బంచెస్ అనమాట. అన్ని ఫ్యాబ్రిక్స్ కూడా మనకి ట్రెండీ అంటే మనకి ప్రెజెంట్ మార్కెట్లో ఏదైతే మూవింగ్ ఉందో వాటితో డిజైన్ చేసిన టాప్స్ కలెక్షన్ అండి. ఇదైతే మన ఫస్ట్ కలెక్షన్. ఎం టూ డబుల్ ఎక్సెల్, 250 రూపీస్. సింగిల్ కూడా ఆల్ ఇండియా ఎక్కడికైనా కొరియర్ ఆప్షన్ ఫెసిలిటీ ఉంటుంది. కొరియర్ చార్జెస్ అనేది కలెక్షన్ వెయిట్ని బట్టి సపరేట్గా ఉంటుంది. అయితే టాప్స్ కలెక్షన్ అయితే చూసామండి, జీన్స్ మీదకి మనకి లెగ్గిన్స్ మీదకి మనకి మోస్ట్ ట్రెండింగ్లో ఉండే ఫ్యాబ్రిక్స్తో టాప్స్ కలెక్షన్ చూసాం. మన సెకండ్ కలెక్షన్ వచ్చేసరికి అంబ్రెల్లా ప్యాటర్న్ అయితే వస్తుందన్నమాట. ఇవి మనకి 3/4లుగా యూజ్ చేయొచ్చు. అంటే యాక్చువల్లీ డబుల్ ఎక్సెల్ సైజ్ వాళ్ళకి అలా 3/4లుగా వస్తుంది. లేదు కొంచెం చిన్నపిల్లలకి అంటే టీన్ గర్ల్స్ వాళ్ళకి 15, 16 అలాంటి ఏజ్ వాళ్ళకైతే మీకు ఫుల్ ఫ్రాక్ అవుతుంది అనమాట. సో ఇది మీకు 2-in-1గా యూజ్ అయ్యే ఛాన్స్ అయితే ఉంటుంది. వీటిల్లో కూడా మీకు ఎం సైజు, ఎల్ సైజు, ఎక్సెల్ సైజు, డబుల్ ఎక్సెల్ సైజెస్ అయితే పాసిబుల్ ఉంటుంది. ప్రైస్ రివీల్ చేస్తున్నాను, కేవలం 349 రూపీస్ మాత్రమేనండి సింగిల్ వచ్చేసరికి. సో మీరు ఫ్లేర్ చూడొచ్చు అండ్ బార్డర్ అయితే ఉంది. హ్యాండ్స్ కూడా సేమ్ బార్డర్ అయితే వస్తుందన్నమాట. సో మనకి ఇక్కడ వెస్ట్ పార్ట్ దగ్గర కూడా సేమ్ గోల్డ్ డిజైన్ అయితే ఇచ్చేసారు. ఎం టూ డబుల్ ఎక్సెల్ సైజెస్, 3/4 ఆర్ ఫుల్ ఫ్రాక్ అనమాట. సో మనకి వచ్చేసరికి ఇది ప్యాటర్న్ చూసారు కదా, పిస్తా గ్రీన్ కలర్కి లక్స్ గ్రీన్ కలర్ కాంబినేషన్ అండి. ఒక ఫ్రాక్ లాగా ఉంటుంది 15 ఇయర్స్ పాపలకి. లేదు మనకు వచ్చేసరికి డబుల్ ఎక్సెల్ వాళ్ళకి అనుకోండి, 3/4 లాగా అంబ్రెల్లా ఫ్రాక్ లాగా ఉంటుంది. 2 పర్పస్, మల్టీపర్పస్ అనమాట, మిస్ అవ్వకండి. సో నెక్స్ట్ వన్ వచ్చేసరికి మనకి పింక్ కలర్ కాంబినేషన్ అనమాట. ఇది మనకి అంతా కూడా అంటే లైట్ వెయిట్ ఆర్గంజా అయితే వస్తుంది. అండ్ మనకు వచ్చరికి ఇందులో బార్డర్ కూడా చూడొచ్చు అండ్ హ్యాండ్స్ ప్యాటర్న్ కానీ అండ్ ఇవన్నీ మీరు గమనించొచ్చండి. వీడియోని అయితే ఎవరు స్కిప్ చేయకండి. ఎం టూ డబుల్ ఎక్సెల్, 349. సో నెక్స్ట్ వన్ వచ్చేసరికి మనకి జార్జెట్ అనమాట, కనకంబరం షేడు. అండ్ మనకి ఇదంతా కూడా స్ట్రైప్స్ లైను. అండ్ మనకు వచ్చరికి గ్రీన్ కలర్, ఎల్లో కలర్, చిలక పచ్చ కలర్, 4 కలర్ కాంబినేషన్స్తో ఫ్రాక్ అనమాట. సో నెక్స్ట్ వన్ లైట్, చాలా లైట్ లెవెండర్ కలర్కి డార్క్. సో మన నెక్స్ట్ ఫ్రాక్ వచ్చేసరికి లైట్ లెవెండర్ కలరు అలానే డార్క్ పర్పుల్ షేడ్ ఎల్లో కలర్ కాంబినేషన్లో ఎం టూ డబుల్ ఎక్సెల్ సైజెస్లో మనకి 3/4 అంబ్రెల్లా ఫ్రాక్ అనమాట, 349 రూపీస్ ఓన్లీ.
అండ్ ఇది వచ్చేసరికి మనకి పిస్తా గ్రీన్ షేడ్ అండి. సో గమనించవచ్చు ఎందుకంటే మనకి హైట్ కి తగిన విడ్త్ అన్నమాట. సో మరి హెవీ ఫ్లేరు అలా ఎక్స్పెక్ట్ అయితే చేయకండి. అండ్ మనకి 3/4 అంబ్రెల్లా, ఎవరు కూడా ఇలాంటి వే ఆఫ్ స్టైల్ అనేది ఫాలో అవ్వరు. మనకి ఫ్యాబ్రిక్స్తో మనకి కట్ ఆఫ్స్ ఫ్యాబ్రిక్స్తో 3/4 మనకి అంబ్రెల్లా ప్యాటర్న్స్ ఇలాంటివన్నీ కూడా మీకు బల్క్లో ఇవ్వాలి అంటే కూడా మీకు రియా కలెక్షన్స్ వారికి ఇలాంటి 250, 349 ఫ్రీ షిప్పింగ్లు, లాట్ ఆఫ్ కలెక్షన్ ఇవ్వడము ఇవన్నీ కూడా వీరికే సాధ్యమైద్ది అనమాట. సో నెక్స్ట్ వన్ వచ్చేసరికి మనకి ఈ ఫ్యాబ్రిక్ అయితే చాలా అవైలబిలిటీలో ఉందండి. ఇది మీకు కొంచెం లాంగ్ ఫ్రాక్ లాగే వస్తుంది అనమాట. కనుక మనం షేడ్కి పింక్ కలర్ కాంబినేషన్ పెద్ద బార్డర్ అయితే ఉంటుంది. ఏ బార్డర్ అయితే ఉందో అదే బార్డర్ మనకి యోగ్ దగ్గర కూడా డిజైన్ అయితే ఉంటుంది అనమాట. సేమ్ ప్రైస్ అండి. సో మీరు ఆశ్చర్యం అనిపించినా నమ్మలేకపోయినా కేవలం 349 రూపీస్ మాత్రమేనండి. సో ఇది వచ్చేసరికి మనకి రిపీటెడ్ ఫ్యాబ్రిక్, ఇది కూడా అవైలబిలిటీలో ఉంది, నమ్మకపోవచ్చండి. కానీ అదే ప్రైజు, బ్లూ కలర్ కాంబినేషన్ అండ్ లక్స్ గ్రీన్ కలర్ కాంబినేషను కేవలం 349. బ్యాక్ నెక్ పార్ట్ కూడా మీరు గమనించవచ్చు అనమాట. అండ్ నెక్స్ట్ వన్ వచ్చేసరికి మనకి హెవీ షిఫాన్ ఫ్యాన్సీ మెటీరియల్ అనమాట. అండ్ అంతా కూడా షుగూరి ప్యాటర్ను, ఎల్లో ఆరెంజ్ అండ్ గ్రే కలర్ కాంబినేషన్ అండి. అండ్ బ్యాక్ నెక్ పార్ట్ కూడా చూడొచ్చు, హ్యాండ్స్ కూడా మీకు కంఫర్టబుల్గా అయితే ఉంటాయి, M2XXL. సో ఇదైతే సూపర్ కాంబినేషన్ అండి. ఎందుకంటే ఎల్లో ఇష్టపడిన వాళ్ళు ఉండరు, రెడ్ ఇష్టపడిన వాళ్ళు ఉండరు. ఈ రెండింటి కాంబినేషన్ బాంధిని డిజైన్ అంటే అసలు మిస్ అవ్వకూడదు. అది కూడా 3/4 అంబ్రిల్లా స్టైల్ అనమాట, కేవలం 349 రూపీస్ మాత్రమేనండి. సో ఇది వచ్చేసరికి మనకి పిస్తా గ్రీన్ షేడ్లో ఈ ఫ్యాబ్రిక్ అయితే సాఫ్ట్గా ఉంది, కంప్లీట్ క్రేప్ అనమాట. హెవీ మెటీరియల్ అయితే వస్తుంది, ఇటాలియన్ క్రేప్ అని కూడా అంటారు. అండ్ మస్టర్డ్ ఎల్లో కాంబినేషన్ అండ్ ఫ్రాక్ వచ్చరికి లుక్ ఇలా ఉంటుంది. నెక్స్ట్ వన్ మనకి రెడ్ అండ్ పర్పుల్ అండ్ బ్లూ కలర్ కాంబినేషన్ అండి. చాలా బాగుందండి, చాలా చాలా బాగుంది, యూనిక్గా ఉంది అండ్ స్టైలిష్గా ఉంది. అస్సలు మిస్ అవ్వద్దండి ఈ ఫ్రాక్ని అయితే మాత్రం. సో నెక్స్ట్ వన్ వచ్చేసరికి మనకి లక్స్ గ్రీన్లో మనకి పట్టు ఫ్యాబ్రిక్ అనమాట. సో ఇది కూడా మనకి సూపర్ ఉంది. ఇది ఒకటి చెప్పాలి, ఇదేం పెయింట్ కాదండి, వీవింగ్లోనే వస్తుంది. కానీ మనకి పెయింట్ వేసిన హ్యాండ్ పెయింటింగ్ లుక్ అనమాట. సో ఓవరాల్గా క్లాస్ అండ్ కూల్ టాప్, చాలా బాగుంది. ఇక్కడ వచ్చేసరికి మనకి బాంధిని డిజైన్ అయితే తీసుకున్నారు, కంప్లీట్ మెరూన్ రెడ్ షేడ్ అండి, సెల్ఫ్ కలర్ కాంబినేషను. సో చాలా బాగుందండి. యాక్చువల్లీ టీన్ గర్ల్స్ వేసుకుంటే చాలా బాగుంటారు, ML వాళ్ళు. లాంగ్ ఫ్రాకుల్లాగా ఉంటుంది, పెద్దవాళ్ళకైతే మనకు వచ్చేసరికి 3/4 లాగా వస్తుంది అనమాట. సో ఇక్కడ వచ్చేసరికి మనకి చాక్లెట్ అండ్ మనకి డార్క్ మెరూన్ రెడ్ అండ్ ఎల్లో కాంబినేషను, బాంధిని డిజైను. అండ్ బార్డర్ ఆఫ్ ది పార్ట్ మీదేమో మనకి చిన్న బాంధిని డిజైన్ ఇచ్చేశారు, ప్లెయిన్ దగ్గరేమో మనకి పెద్ద బాంధిని డిజైన్ ఇచ్చేసారండి. సో నెక్స్ట్ వన్ అయితే ఇది మనకి ఫ్యాబ్రిక్ అయితే ఈ ఫ్రాక్ వేసుకున్న వాళ్ళకి తీయమన్నా తీయరండి, అంత కూల్గా ఉందన్నమాట ఫ్యాబ్రిక్. అండ్ మనకి డిజైను అదంతా కూడా మనకి అంటే సింపుల్గా అనిపిస్తున్న ఫ్యాబ్రిక్ వైజ్ అయితే సూపర్ ఉందండి ఈ ఫ్రాక్ అయితే, అసలు మిస్ అవ్వద్దండి. కూల్గా ఉందన్నమాట, 349 రూపీస్ ఓన్లీ. నెక్స్ట్ వన్ నిండు గ్రేప్ కలర్ అండి, ఎంత బాగుందంటే ఇక్కడ మ్యాంగో పిందల డిజైన్ చూడొచ్చు. ఇది కూడా మనకు వచ్చేసరికి వాష్ చేసిన పోయేదేమి ఉండదండి. అండ్ మనకి ఓవరాల్గా లుక్ అయితే ఇలా ఉంటుందన్నమాట, మిస్ అవ్వకండి. సో నెక్స్ట్ వన్ మనకి నిండు పింక్ కలర్ అండ్ బచ్చలపండు కలర్ షేడ్లో వస్తుంది, బాంధిని డిజైన్ అనమాట. అండ్ మనకి హ్యాండ్స్ కానీ అండ్ బార్డర్ ఆఫ్ ది పార్ట్ కానీ అంతా మీరు గమనించవచ్చు. ఇవన్నీ కూడా మళ్ళీ ఎక్స్ప్లెయిన్ చేస్తున్నాను, మనకి XL XXL వాళ్ళకి అలా కొంచెం హైట్ ఉండే వాళ్ళకైతే 3/4 అంబ్రిల్లా ప్యాటర్న్ లాగా వస్తుంది అనమాట. కొంచెం షార్ట్ ఉండి టీన్ గర్ల్స్కి అయితే లాంగ్ ఫ్రాక్స్ లాగా వస్తుంది, మనకి మల్టీపర్పస్గా యూజ్ అవుతుంది, M2XXL పాసిబుల్. ప్రైస్ వచ్చేసరికి 349 సింగిల్ కూడా. ఇప్పుడైతే మనము థర్డ్ కలెక్షన్లోకి అయితే వచ్చేసాము. ఇవి వచ్చేసరికి మనకి M2XXL సైజెస్, ప్రైస్ వచ్చేసరికి 399 రూపీస్ మాత్రమేనండి. ఈరోజు మీకు ఒకటైతే చెప్పాలి, వీడియో ఎండ్ వరకు చూడండి, ఎక్కడా కూడా మీకు 500 అంటే 499 అనేది ప్రైస్ అయితే దాటదనమాట. ఈరోజు లెస్ ప్రైజెస్తో కలకత్తా టైలర్స్తో కుట్టించిన ప్రత్యేకమైన కస్టమైజ్డ్ ఫ్రాక్స్ అనమాట M2XXL. సో నేను మళ్ళీ మళ్ళీ చెప్తున్నానండి, రిపీటెడ్ ఫ్రాక్స్ వస్తున్నాయి ఎందుకు అన్న డౌట్ అయితే ఎవ్వరూ పెట్టుకోవద్దండి, వస్తూనే ఉంటాయి. ఎందుకంటే ఇప్పుడు ఈ డిజైన్ ఉంది, ఈ ఫ్యాబ్రిక్ ఉంది, చాలా మెటీరియల్ ఉంటుంది, అంటే ఎంత చెప్పాలంటే పెద్ద పెద్ద బండిల్స్ ఉంటాయండి. అందుకనే రిపీటెడ్గా కొన్ని షార్ట్ హ్యాండ్స్తో, కొన్ని లాంగ్ హ్యాండ్స్తో, కొన్ని డీప్ నెక్తో, కొన్ని అంటే డబల్ కలర్స్తో, ఇలా మనకి కొన్ని షార్ట్ ఫ్రాక్స్, అంబ్రెల్లా ఫ్రాక్స్, కట్ ఆఫ్స్ డిఫరెంట్ డిఫరెంట్గా ట్రై చేస్తూ ఉంటారనమాట. అందుకని మెటీరియల్ లాట్ ఆఫ్ ఉంటుందన్నమాట. సో ఇక్కడ కూడా మీరు చూస్తున్నారు M2XXL 399 రూపీస్ మాత్రమేనండి. ఛాలెంజింగ్ గుంటూరులో కాదు, అదర్ కస్టమైజ్డ్ ఫ్రాక్స్ కూడా ఇంతకన్నా ఇంకా తక్కువ ఎవ్వరూ ఇవ్వలేదండి. రీసెల్లింగ్ చేసుకునే వాళ్ళైతే ఎంత కలెక్షన్ కలుపుకుంటారో మేము రెడీ మీకు ఇవ్వడానికి. నెక్స్ట్ డిజైన్ చూద్దాం. సో ఇది వచ్చరికి మనకి మంచి ఆరెంజ్ కలర్ కాంబినేషన్ అనమాట, బ్రాసో పట్టు అనమాట. అండ్ మనకి యోక్ పార్ట్ అండ్ బార్డర్ పార్ట్ మనకు వచ్చేసరికి సేమ్ డిజైన్ అయితే ఇచ్చేశారు, చాలా బాగుంది.
అండ్ ఈ లుక్ వచ్చేసరికి నిండు ఇటుకరాయ కలర్ కి మనకి డార్క్ బ్రిక్ కలర్ కాంబినేషన్ అన్నమాట. యోక్ పార్ట్ దగ్గర బోర్డర్ ఆఫ్ ది పార్ట్ దగ్గర సేమ్ డిజైన్ అయితే వచ్చేసినాయి. యాజ్ యూజువల్ అండి, నేను చెప్పలేదు అనుకోవద్దండి, ప్రతి ఫ్రాక్ కి కచ్చు ఉంటుంది, లోపల లైనింగ్ కింద వరకు ఉంటుంది, లైనింగ్ లూజ్ కూడా ఎక్కువే ఉంటుంది. హ్యాండ్స్ అనేది ఫుల్ అయితే రావచ్చు, లేదంటే కొన్ని హాఫ్ హ్యాండ్స్ వస్తాయి అన్నమాట. ఇది కూడా మనకి వచ్చేసరికి షైనింగ్ పట్ అండి. ఇది మనకి ప్లెయిన్ కాదు, ఇది మనకి డబల్ షేడెడ్లో ఉండే షైనింగ్ పట్ అనమాట. యాక్చువల్లీ ఈ మెటీరియల్ చాలా కాస్ట్లీ అయితే ఉంటుంది, కానీ మనకి సేమ్ ప్రైస్ 399. పర్పుల్ అండ్ గ్రేప్ కలర్ కాంబినేషన్ అండి, చాలా బాగుంది. సో నెక్స్ట్ వన్ వచ్చేసరికి మెరూన్ రెడ్. ఇది కూడా మీరు ఫ్రాక్ చూడొచ్చు, సూపర్ ఉందండి లుక్ అయితే మాత్రం. అండ్ మీరు కనుక గమనిస్తే ఒక్కొక్క ఫ్రాక్ ఒక్కొక్క వే ఆఫ్ డిజైనరీ ఫ్యాబ్రిక్స్తో రెడీ చేశారనమాట. సో నెక్స్ట్ వన్ వచ్చేసరికి మనకి గ్రే కలర్కి చిలక పచ్చ కలర్ కాంబినేషన్ అండి. బార్డర్ ఆఫ్ ది పార్టు యోక్ పార్టు మీరు గమనించండి, అంటే ఒకటే విధంగా ఉంటుంది. అండ్ మనకు వచ్చేసరికి బ్యాక్ నెక్ వచ్చేసరికి ఈ విధంగా ఉంటుంది అనమాట. సో నెక్స్ట్ పటోలా స్టైలు ఎల్లో విత్ మనకి బ్లాక్ కలర్ కాంబినేషన్ అండి. సో మనము ఇంతకు ముందు కూడా 799లో ఈ ఫ్యాబ్రిక్తో చాలా కలెక్షన్ అయితే సేల్ చేస్తున్నాము, మంచి హిట్ కొట్టిన డిజైనరీ ఫ్యాబ్రిక్ అనమాట. ఇప్పుడు మీకు 399లో రెడీగా ఉంది, మిస్ అవ్వకండి. ఇది వచ్చేసరికి మీకు గ్రే కలర్ కాంబినేషన్ అండి, కింద బార్డర్ కూడా మనకి యాష్ కలర్ ప్లెయిన్ అయితే వచ్చింది అనమాట. సో చూడండి లుక్ వైజ్ కస్టమైజ్డ్ ఫ్రాక్స్ మీకు డిఫరెంట్ డిఫరెంట్ వెరైటీస్ కావాలి అంటే రియా కలెక్షన్ నుంచి ఇంకెక్కడా లేదండి. సో ఖచ్చితంగా మీరు మొబైల్ నెంబర్ని మీ సెల్లులో అయితే ఫీడ్ చేసుకోండి, మీకు ఏ టైం అయినా మీకు ఈ నెంబర్ అనేది ఉపయోగపడుతుంది అనమాట. నెక్స్ట్ వన్ వచ్చేసరికి మనకి పింక్ అండ్ చిలక పచ్చ అండ్ ఎల్లో కలర్ కాంబినేషన్ అండి. ఇది డిజైన్ అయితే సూపర్గా ఉందన్నమాట. అండ్ మనకి హెవీ కంప్యూటర్ జార్జెట్టు, మెటీరియల్ చాలా చాలా సాఫ్ట్గా ఉంటుంది. 399 ఓన్లీ, M2XXL వాళ్ళకి పర్ఫెక్ట్గా సరిపోతుంది. సో ఈ కలర్ అయితే చాలా బాగుందండి, కనకంబరం కలర్లో. ఇంత నిండు కలర్ అసలు యాక్చువల్లీ రాదు. ఇది మనకి ఫ్యాబ్రిక్ కూడా చాలా ఫ్యాన్సీ చెందేరి అనమాట, మిస్ అవ్వద్దండి. బార్డర్ ఆఫ్ ది డిజైన్ కానీ, అలానే మనకి వచ్చేసరికి డ్రెస్ బార్డర్ ఆఫ్ ది డిజైన్ కానీ చాలా బాగుంది. మనకి మధ్య మధ్యలో ఇలా బాక్సెస్ టైప్లో రోజ్ ఫ్లవర్స్ ఇచ్చేసరికి కొన్ని ఏమో ప్లెయిన్ ఇచ్చారండి. బ్యాక్ నెక్ మీరు క్లియర్ కట్గా చూడొచ్చు. 399కి వచ్చే ఫ్యాబ్రిక్ కాదు, వచ్చే కలెక్షన్ కాదండి, మిస్ అవ్వకండి. లైక్ యాడ్ చేయండి, కమెంట్ బాక్స్లో కమెంట్ కూడా యాడ్ చేయండి. నెక్స్ట్ వన్ నిండు మెహందీ గ్రీను. అండ్ మనకి ఇలా స్ట్రైప్స్ అంటే ప్యారలల్ లైన్స్లో మనకి బాందిని డిజైన్తో మామిడి పిందెల డిజైన్ అనమాట, సూపర్గా ఉందండి, చాలా చాలా బాగుంది. హ్యాండ్స్ వచ్చేసరికి మనకి ఇలా వచ్చేసినాయి. 399 M2XXL మీకు పాసిబుల్ ఉంది. మన నెక్స్ట్ కలెక్షన్ వచ్చేసరికి ఈ వీడియోలో ఒక చిన్న క్లియరెన్స్ సేల్ అయితే మేము తీసుకొస్తున్నాం అనమాట. మనము లాస్ట్ టైం ప్రీవియస్లో వీడియోస్లో మీరు కనుక గమనిస్తే ఇవన్నీ కూడా 699, 799కి సేల్ చేసిన కలెక్షన్. ప్రెజెంట్ ఈ వీడియోలో ఎండింగ్లో మనకంటే కార్తీక మాసం స్పెషల్ కాబట్టి ఒక క్లియరెన్స్ సేల్ అనేది ఇస్తున్నాము, 499 అండి, కేవలం 499. అది కూడా రీసెలర్స్ని ఉద్దేశించి ప్లాన్ చేశాము, కానీ మళ్ళీ మేడం గారు ఒక ఆలోచన అయితే మార్చుకున్నారు, సింగిల్ కూడా ఇదే ప్రైస్కి ఇచ్చేద్దామని. యాక్చువల్లీ రీసెలర్స్ కోసము ఈ బిట్ పక్కన పెట్టామన్నమాట. చాలా కలెక్షన్ ఉంది, మీకు వీడియోలో అర్థమైతే ఆల్మోస్ట్ మనకి సగం వీడియో ఈ 499 కలెక్షనే ఉంటుందన్నమాట. ఇవి రీసెలర్స్కి మినిమం ఒక 10 పెడదాము అని అయితే ఒక ప్లాన్ పెట్టుకున్నాము, అంటే ఎందుకంటే ప్రైస్ అనేది లెస్ చేస్తున్నాం కాబట్టి. కానీ ఇప్పుడు సింగిల్ కూడా 499కే హోల్సేల్ ప్రైస్కే. అలానే మీకు వచ్చేసరికి ఎవరైనా కస్టమైజేషన్ మీద రీసెల్లింగ్ చేస్తున్నట్లయితే లాట్ ఆఫ్ కలెక్షన్ ఉందండి. కానీ ఒకటైతే చెప్పాలి, ఈ క్లియరెన్స్ సేల్లో ఈ స్టాక్ ఉన్నంత వరకు మాత్రమేనండి. సో వెంటనే మీ ఫోన్లకు పని పెడతారో లేకపోతే మీరే వస్తారో అది మీ చాయిస్ అనమాట. కానీ తొందరగా అయితే వచ్చేయండి, మళ్ళీ ఉండమన్నా ఉండదు. హ్యాండ్స్ వచ్చేసరికి 3x4 హ్యాండ్స్. ఇవన్నీ కూడా M2XXL లాంగ్ ఫ్రాక్స్ లాగా వస్తాయండి, గమనించండి. అండ్ ఫ్లేర్ కూడా చాలా ఎక్కువ ఉంటుంది, ఎక్కువ మెటీరియల్ పడుతుంది అనమాట. సో చాలా కలెక్షన్ ఉంది. ప్రతి ఫ్రాక్ ఓపెన్ పిక్ అయితే నేను చూపిస్తానండి, దయచేసి ఫొటోస్ అయితే మళ్ళీ అడగకండి, బిజీగా ఉంటారు వీడియో రిలీజ్ అయిపోయిన తర్వాత. ప్రతి ఫ్రాక్ ఈచ్ అండ్ ఎవ్రీ ఫ్రాక్ మీకు అర్థమైపోయింది వీడియోలోని. మనకి వచ్చేసరికి చందేరి కాటన్ అనమాట, అండ్ మనకి చాలా లెనిన్లో మిక్సప్ కూడా ఉంది. అండ్ ఇది కలర్ వచ్చేసరికి మనకి లైట్ గ్రీన్ కలర్కి మనకి డార్క్ గ్రీన్ కలర్ కాంబినేషన్ అనమాట. M2XXL 499 రూపీస్ మాత్రమేనండి. సో నెక్స్ట్ వన్ వచ్చేసరికి మనకి రెడ్ కలర్ కాంబినేషన్ అండి. సో ఇది కూడా ఫ్యాబ్రిక్ అయితే ఎంత మందంగా ఉందో, వాష్ చేసిన అసలు చాలా చాలా మందంగా ఉందండి. సో ఇది కూడా మనకి 2 కలర్ కాంబినేషన్, మనకి బాందినిలో ఎల్లో విత్ రెడ్ కలర్ అనమాట. హ్యాండ్స్ వచ్చేసరికి మనకి ఇలా 3x4 హ్యాండ్స్ అయితే వచ్చేసినాయి. అండ్ కింద గిరాక్ కూడా మీరు గమనించవచ్చు, 499. సో నెక్స్ట్ వన్ బాటిల్ గ్రీన్ కలర్కి గ్రేప్ కలర్ కాంబినేషన్ అండి. ఎవ్రీ ఫ్రాక్ మీకు ఇలా క్లియర్ కట్గా చూపించడం అయితే జరుగుతుంది, ఫ్లోరల్ డిజైన్ గ్రేప్ కలర్ కాంబినేషన్ అండి. హ్యాండ్స్ వచ్చేసరికి మీకు ఇలా ఫుల్ హ్యాండ్స్ అనమాట. సో ఇక్కడ వచ్చేసరికి మనకి ఎమరాల్డ్ గ్రీన్ కలర్కి మనకు వచ్చేసరికి మెరూన్ రెడ్ అండి. మనకి బ్యాక్ సైడ్ ఇలా టైప్ థ్రెడ్ కూడా వచ్చేసినాయి. అండ్ మనకి వచ్చేసరికి 3x4 హ్యాండ్స్. ఇక్కడ కనుక మీరు గమనిస్తేనండి బుట్ట హ్యాండ్స్ ఇచ్చారండి,
చాలా బాగుంది ఈ హ్యాండ్స్ అండ్ కింద బోర్డర్ కూడా అతి తక్కువ అమౌంట్ తో మీకు లాంగ్ ఫ్రాక్ ట్రెడిషనల్ గా ఉండాలి అంటే ఈ ప్యాటర్న్ అయితే ఆర్డర్ పెట్టుకోండి చాలా బాగుంది అన్నమాట అండ్ ఇక్కడ కూడా మనకి వచ్చేసరికి మంచి కనకంబరం షేడ్ కి బ్లూ కలర్ కాంబినేషన్ అండి అండ్ ఇది కూడా మనకి పట్టు అన్నమాట పటోలా సిల్క్ పట్టు అన్నమాట చాలా బాగుందండి లైట్ వెయిట్ గా బ్యాక్ సైడ్ థ్రెడ్డింగ్ హ్యాండ్స్ అన్నీ మీరు చూడొచ్చు ఈ హ్యాండ్స్ అయితే చాలా బాగున్నాయండి బుట్ట హ్యాండ్స్ వచ్చేనే ఇక్కడ బోర్డర్ కూడా మీకు బుట్ట హ్యాండ్స్ ఏ వచ్చేనే అన్నమాట లుక్ ట్రెడిషనల్ అన్నమాట సో నెక్స్ట్ వన్ మనకి మెంతి కలర్ కి బొటిల్ గ్రీన్ కలర్ కాంబినేషన్ అండి బాందిని డిజైన్ ఈ ఫ్రాక్ అయితే చాలా చాలా బాగుందండి అండ్ థ్రెడ్డింగ్ ఇదంతా కూడా మనకి టర్కీ పట్టు క్రేప్ అన్నమాట ఎవరు మిస్ అవ్వద్దండి కేవలం ప్రైస్ 499 రూపాయస్ మాత్రమే ఫ్లేర్ అంటే ఫ్లేర్ చూడండి ఎంత ఎక్కువగా ఉందో లాంగ్ ఫ్రాక్స్ పట్టు ఫ్రాక్స్ అన్నమాట అస్సలు మిస్ అవ్వద్దండి రీజనబుల్ ప్రైస్ అసలు రీజన్ లో కూడా చాలా రీజనబుల్ ప్రైస్ అండి అండ్ మనకి వచ్చేసరికి పింక్ కలర్ కాంబినేషన్ అండి అండ్ మనకి బోర్డర్ వచ్చేసరికి గ్రీన్ అన్నమాట సో చూడండి ఫ్రెండ్స్ బ్యాక్ నెక్ కానీ అండ్ థ్రెడ్డింగ్ కానీ హ్యాండ్స్ కానీ డిజైన్ కానీ క్లాస్ అండ్ కూల్ అండి ఈ కలర్ కాంబినేషన్ వేసుకునే వాళ్ళు సో ఇది వచ్చేసరికి మనకి పింక్ అండి పర్ఫెక్ట్ డార్క్ పింక్ అన్నమాట అండ్ బార్డర్ పార్ట్ కానీ అండ్ మనకి యోక్ దగ్గర డిజైన్ కానీ ఎలా ఇచ్చారంటే ఎల్లోకి గ్రీన్ కలర్ కాంబినేషన్ ఇచ్చారు టూ కలర్ కాంబినేషన్ హ్యాండ్స్ కూడా మీకు బాహుబలి హ్యాండ్స్ అయితే ఇచ్చేసారనమాట సో వీడియోని అయితే ఎవరు స్కిప్ చేయకండి ఫ్రెండ్స్ చిన్నగా అయితే చూడండి సో ఇది సూపర్ ఉందండి మెరూన్ రెడ్ కి బ్లాక్ కలర్ కాంబినేషన్ సో ఈ కాంబినేషన్ ఇష్టపడిన వాళ్ళు ఉండరు మనకి పటోలా స్టైల్ ఇక్కత పోచంపల్లి స్టైల్ అయితే వచ్చేసింది టర్కీ క్రేపు అండ్ మనకి బ్యాక్ నెక్ థ్రెడ్డింగ్స్ టైప్ థ్రెడ్డింగ్స్ హ్యాండ్స్ హ్యాండ్స్ బార్డర్లో పట్టుకుచ్చుళ్ళు సూపర్ ఉందండి రీజనబుల్ ప్రైస్ అండ్ ఫ్యాబ్రిక్ హెవీ అండ్ ప్లస్ సైజ్ అంటే డబుల్ ఎక్స్ఎల్ వరకు సో ఇంతకన్నా మనం షాపింగ్ చేయడానికి ఇంకేం అవసరం లేదు సో కాబట్టే ప్రతి ఒక్కరు వీడియో చూస్తుండగానే నచ్చిన ఫ్రాక్ అనేది టిక్ మార్క్ పెట్టి వాట్సాప్ నెంబర్కి అయితే సెండ్ చేయండి ఒకటేసారి ఒకటే ఫ్రాక్ని చాలామంది అడిగేస్తున్నారు సో ఎవరికి ఇవ్వాలో కూడా అసలు ఎట్లా అయిపోతుందంటే మాకు కూడా అర్థం కావట్లేదు అందుకని ఫస్ట్ పెట్టిన వాళ్ళకే సొంతం అవుతుంది కాబట్టి వీలైనంత తొందరగా మాకైతే మెసేజెస్ చేయండి మస్టర్డ్ ఎల్లోకి మెరూన్ రెడ్ కాంబినేషన్ అండి చాలా చాలా బాగుందండి చాలా బాగుంది సో నెక్స్ట్ వన్ వచ్చేసరికి మనకి ఎమరాల్డ్ గ్రీన్ కలర్కి మెరూన్ రెడ్ కాంబినేషన్ అనమాట సో ప్రతి ఫ్రాక్కి మనకి బ్యాక్ నిక్ కానీ అండ్ మనకి బార్డర్ ఆఫ్ ది పార్ట్ కానీ అండ్ లైట్ వెయిట్ అండి పట్టు స్టైల్లో ఉంది కానీ మనకి వచ్చరికి లైట్ వెయిట్లో సో మన నెక్స్ట్ ఫ్రాక్ మనకి గడప పసుపు కలర్కి నిండు మెరూన్ రెడ్ కాంబినేషన్ అండి బార్డర్ ఆఫ్ ది పార్ట్ అయితే టూ కలర్ కాంబినేషన్ ఇచ్చేసారు ఇక్కడంతా కూడా మీకు కలంకారీ డిజైన్ ఈ ఇక్కడంతా కూడా మనకి బాందిని డిజైన్ అనమాట ఎవర్ గ్రీన్ అండి ఇప్పుడు మనకి కార్తీక మాసంలో అందరూ చాలా మంది ఆడపిల్లలు టెంపుల్స్కి వెళ్తూ ఉంటారు వాళ్ళ మదర్స్తో అలానే చాలా మంది హౌస్ వైఫ్స్ కూడా మనకి కొత్తగా మ్యారేజ్ అయిన వాళ్ళు కానీ డబుల్ ఎక్స్ఎల్ సైజ్ పట్టేవాళ్ళు చాలా మంది గర్ల్స్ అయితే ఉంటారండి సో ఈ టైంలో తక్కువ బడ్జెట్లో మీకు చాలా గ్రాండ్గా కనిపిస్తారు అండ్ మీరు టెంపుల్స్కి వెళ్ళేటప్పుడు కూడా ఇలా వేసుకుంటే కూడా చాలా నిండుగా కూడా ఉంటారండి ఎప్పుడు హెవీ పార్టీ వేరు మనకి సీక్వెన్స్ అలాంటి ప్రతిసారి మనం ప్రిఫర్ చేయలేము తక్కువ బడ్జెట్లో గ్రాండ్ లుక్ అన్నమాట సో నెక్స్ట్ వన్ వచ్చేసరికి మనకి ఆనియన్ పింక్ షేడ్ ఇది వచ్చేసరికి మనకి హెవీ మార్బుల్ అండి ఇక్కడ కింద మీరు చూడొచ్చు ఫ్లేర్ ఎంత బాగుందో ఫ్యాన్సీ లుక్ అండి ఈవినింగ్ ఫ్రెండ్స్తో అలా బయటకు వెళ్ళేటప్పుడు వేసుకోండి మీ ఫ్రెండ్స్ అందరూ ఎక్కడ తీసుకున్నారని అడగాల్సిందే అండ్ మనకి హ్యాండ్స్ కూడా ఇలా మనకి ఫుల్ హ్యాండ్ అంటే 3x4 బార్డర్ ఆఫ్ ది కుచ్చుళ్ళు అండ్ కలర్ ఫస్ట్ ఆఫ్ ఆల్ రేర్ కలర్ అండి ఇంగ్లీష్ కలరు ఈ ఫ్యాబ్రిక్ కూడా అంతే బాగుందన్నమాట సో నెక్స్ట్ వన్ పింక్ వన్ పింక్కి మనకి లెమన్ ఎల్లో కాంబినేషన్ అండి చాలా చాలా బాగుంది బార్డర్ ఆఫ్ ది పార్ట్ కూడా లెమన్ ఎల్లో అండ్ మనకి యోక్ పార్ట్ కూడా లెమన్ ఎల్లో అండి ఫ్రాక్ లుక్ అయితే ఇలా ఉంటుంది సో ఇది మనకి కలర్ వచ్చేసరికి నిండు పర్పుల్ అండి ఇక్కడ ఒక డిజైన్ అయితే మనకి డిజైన్ చేశారు యోక్ పార్ట్ దగ్గర ఇలా సైడ్కి అనమాట లెఫ్ట్ సైడ్ నుంచి ఇలా వెస్ట్ పార్ట్ వరకు చిన్న కుచ్చుల పార్ట్ ఇచ్చేశారు హ్యాండ్స్ వచ్చేసరికి మనకి 3x4 హ్యాండ్స్ అనమాట అండ్ ఫ్లేర్ ఎక్కువ ఉంటుంది డిజైనర్ వేరు ఓవరాల్గా సూపర్ ఉంది సో ఇది స్ప్రే ప్యాటర్న్ చెప్పాను కదా చాలా చాలా మెటీరియల్ అయితే ఉంటుందన్నమాట మరొక కాంబినేషన్ టమాటా రెడ్ ఎల్లో అండ్ గ్రే కలర్ కాంబినేషన్ అనమాట M2XXL సేమ్ ప్రైస్ ఇక్కడ వచ్చేసరికి మనకి చీకు కలర్ అండి సపోటా కలర్ అని కూడా చెప్పచ్చు అనమాట ఇది డిజిటల్ డిజైన్ అనమాట అంతా కూడా చాలా బాగుంటుంది అండ్ మనకి హ్యాండ్స్ వచ్చేసరికి ఇలా 3x4 అయితే ఇచ్చేసి బ్యాక్ నెక్ అనమాట ఇది అండ్ కింద బార్డర్ ఆఫ్ ది పార్ట్ వచ్చేసరికి మనకి సేమ్ కలర్లోనే ఒక లైట్ షేడ్ తీసుకొని ఇలా మనకి సైడ్కి డిజైన్ అలానే మనకి బ్యాక్ డిజైన్ కూడా ఇలా ఒక డిఫరెంట్ అండి అంటే బార్డర్ అనేది ఒక డిఫరెంట్గా అయితే వచ్చిందనమాట నెక్స్ట్ డిజైన్ చూద్దాం ఇది వచ్చేసరికి కలరు మంచి డార్క్ కలర్ కాంబినేషన్ అండి నావీ బ్లూ కలర్కి పింక్ కలర్ అనమాట అండ్ యోక్ పార్ట్ డిజైన్ కూడా అసలు ఫుల్ఫిల్గా మీరు ఫ్రాక్ లుక్ చూడండి ఎంత ట్రెండింగ్గా ట్రెడిషనల్గా ఉందో అలానే టైప్ థ్రెడ్స్ కూడా చూడండి వేసుకుంటే ఎవరికైనా పర్ఫెక్ట్గా ఉంటుందన్నమాట
సో ఇక్కడ వచ్చేసరికి ఈ మెటీరియల్ కూడా మనకి రిపీటెడ్ గా అయితే తగులుతూ ఉంటుంది రియా కలెక్షన్ నుంచి చాలా కలర్స్ ఉంటాయి చాలా బల్కుల్లో ఈ మెటీరియల్స్ లో కూడా ఫ్రాక్స్ అయితే రెడీ అవుతున్నాయి ఎవరికైనా మీకు ఇవే ఫ్రాక్స్ మీకు చాలా కావాలి అంటే కూడా కాంటాక్ట్ అవ్వండి హ్యాండ్స్ వచ్చేసరికి మనకి ఇలా 3/4 అన్నమాట బ్యాక్ నెక్ పార్ట్ నేను ఇంటర్లాక్ చూపించలేదు కొత్తగా చూసే వాళ్ళు చూడండి ప్రతి కుట్టు దగ్గర మీకు ఇంటర్లాక్ ప్రొవైడ్ అయితే ఉంటుందన్నమాట सो नेक्स्ट वन वेसर की मन की ग्रीन कलर कांबिनेशन अंडी ग्रीन विथ लाइट ग्रीन कलर हैंड्स वेसर की मन की अंड कॉर्डर चला डिफरेंट मन की फ्लवर्स डिजाइन अच्छे वी चला बहुत ओवरऑल लुक इलाम नेक्स्ट वन मन की पिंक अला मन की बच्चल पंड कलर कांबिनेशन अन्ट इध चला अंत चला बहुत अंत मन की सिंपल अंड क्यूटन अंडी असल मिस्वक సో ఇదొచ్చేసరికి की మనకి మ్యాంగో కలర్ అండి మ్యాంగో yellow లో పర్ఫెక్ట్ నిండు కలర్ అన్నమాట బటర్ఫ్లై ప్యాటర్న్ ఒక్కసారి ఫ్లేర్ ఓపెన్ చేసేద్దాం చూడండి మీకు ఎంత ఫ్లేర్ వస్తుందో లైట్ వెయిట్ చాలా బాగుంది బటర్ఫ్లై డిజైన్ అన్నమాట ఓవరాల్ గా ఫ్రాక్ నేను ఫుల్ పిక్ చూపిస్తా మీకు 499 ఎక్కడైనా మీకు కస్టమైజేషన్ లో దొరికితే నాకు చెప్పండి ఎక్కడ దొరకదు కూడా దొరకదు పొరపాటున सो नेक्स्ट वन वेसर की ग्रीन कलर कांबिनेशन अंडी इध मन के चला मंदा उ इध फैब्रिक चला कास्टली मल्ल मल्ल चुप्त एन वाशेसाइना चयी फैब्रिक इलांटी चला ग्रैंड सूपर उदी ओवराल सो इकोचर की मन की इधर फैंसी कांबिनेशन लक्स ग्रीन अंड मन के इला चपाले अलग डिजाइन लागा उ सूपर उ बॉर्डर वे मन की पट्टू बॉर्डर हैंड्स वेसर की 3/4 हैंड्स ग्रीन कलर कांबिनेशन अंडी ब्रास वोलो ग्रीन कलर पैटर्न रिपीटेड रिया कलेक्शन तगुलताने एवरकैना कलर्स ड्रेस कोड तप्पकुंडा आर्डर पेट्टुकोंडी 499 रूपीस मात्रमे सो नेक्स्ट वन वच्चेसरिकी टमाटा रेड कलर की मन की मेहंदी ग्रीन कलर कांबिनेशन बांदिनी डिजाइन हैंड्स वच्चेसरिकी 3/4 हैंड्स अंड फ्लेयर ओपन चेस्तुन्ना फ्रेंड्स चूसेयोच्चु मीरु चाला पेद्द फ्लेयर अयिते उंटुंदन्नमाट अंड रिपीटेड फ्राक तगुलतूने मेटीरियल चाला एक्कुवगा उंटुंदन्नमाट नेक्स्ट वन वच्चेसरिकी मन की चिलक पच्च शेड अंडी पर्फेक्ट पैरेट ग्रीन शाइनिंग एला उसे मन की शाइनिंग मेटीरियल ऑरेंज अंड ब्लू कलर कॉम्बिनेशन बैकग्राउंड सेल्फ वर्क वी प्लेन अच्छे का चला चला बहुत क्लास ओवरऑल सो नेक्स्ट वन वे सर की नेमल पिंचम ब्लू कलर कांबिनेशन अंड मन की ऑरेंज कलर पटोला स्टाइल अंड हैंड्स वे सर की मन की 3/4 हैंड्स फुल हैंड्स आलमोस्ट सो बॉर्डर ऑफ द पार्ट अलाने योक दग्गर डिजाइन अलाने हैंड्स दग्गर डिजाइन अलाने फुल फिल गा मीरु फ्रॉक अंता चूडोच्चु 499 की रेडी गा उंदंडी रिया कलेक्शंस लो नेक्स्ट वन टमाटा रेड कलर की मन की इदंता कूडा चेप्पाली अंटे ओक आपु डिजाइन अंडी चला क्लास अंड लुक अन्नमाट चाला बागुंदि एक्चुअली ई मेटीरियल लो नंबर ऑफ फ्रॉक्स अयिते शेयर चेसामंडी ओवराल गा लुक गानी लाइट वेट गानी फैंसी गानी सूपर उंटुंदन्नमाट सेम प्राइस की मीकु पॉसिबल लो उंदी सो लिस्ट वन अंटे इंका चाला कलेक्शन उंदंडी 499 लो इंका चूपिस्तानु अंड इक्कड मनकि प्रेजेंट अयिते ब्लैक कलर कांबिनेशन इदि कूडा मनकि वच्चेसरिकि मंचि सूपर डिजाइन अन्नमाट इदि कूडा मनकि मेटीरियल वच्चेसरिकि इंपोर्टेड मेटीरियल उंटुंदि सेम प्राइस अंडि नेक्स्ट कलर वच्चेसरिकि निंड द्राक्ष कलर कांबिनेशन अंडि इक्कडंता कूडा मनकि गोल्ड लाइन्स अयिते वस्तायि अन्नमाट बॉर्डर पार्ट मन की अंत वेस्ट पार्ट डिजाइन इला उ हैंड्स डिजाइन गमनिंचोच्चु केवल 499 रूपये मात्रमे M2XXL नेक्स्ट वन टमाटा रेड कलर कांबिनेशन अंडी सो मैं नेक्स्ट वीडियो कलेक्शन वच्चेसरिकी चाला चाला हाइलाइटेड कलेक्शन अयिते उंटुंदी చాలా తొందరగానే ఈ వీడియోకి సీక్వెన్స్ వీడియో అనేది రిలీజ్ అయ్యిందన్నమాట పార్ట్ 2 ఎవ్వరు అయితే ఆ వీడియోని మిస్ అవ్వద్దండి కంప్లీట్ మనకి కార్తీక మాసంలో మనకి అప్డేటెడ్ ప్యాటర్న్ తో ఉండే లాంగ్ ఫ్రాక్స్ అయితే ఆ వీడియోలో అవైలబిలిటీలో ఉంటాయి సో ఇదైతే మనకి ఇంచుమించు మనకి క్లియరెన్స్ ఏర్ వీడియోనే అన్నమాట సేమ్ అంటే హ్యాండ్స్ చూడండి ఫ్రెండ్స్ ఒకసారి హ్యాండ్స్ గమనించండి టు రఫెల్స్ చెప్పాను కదా ఇంటర్లాక్ అయితే కన్ఫర్మ్ ఉంటుందండి సో ఇది కూడా మనకి వచ్చేసరికి గ్రే కలర్ అండ్ మనకి స్నఫ్ కలర్ కాంబినేషన్ అండి చాలా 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 బాగుంది ఎంత చెప్పినా తక్కువే మెత్తగా అయితే ఉంటుంది అండ్ మనకి హ్యాండ్స్ కూడా వచ్చేసరికి ఇలా ఫుల్ హ్యాండ్స్ అయితే ఇచ్చేస్తారు ఫ్యాబ్రిక్ అయితే చాలా సాఫ్ట్ ఉంటుంది ఇది కూడా మనకి రిపీటెడ్ మెటీరియల్ అండి రిపీటెడ్ మెటీరియల్ అన్నమాట సో నెక్స్ట్ వన్ వచ్చేసరికి మనకి గ్రీన్ కలర్ అండ్ మనకి మెహందీ గ్రీన్ కలర్ కాంబినేషన్ అండి అండ్ వీడియోలో చూడొచ్చు మీకు నెక్ పార్ట్ ఎలా ఉంటుంది అనేది అండ్ మనకి బ్యాక్ నెక్ గాని హ్యాండ్స్ గాని అండ్ వెస్ట్ పార్ట్ లూజ్ గాని ఫ్లేర్ గాని
అండ్ ఇది కూడా మనకి రిపీటెడ్ మెటీరియల్ అండి. సో ఈ డిజైన్ లో కూడా మీకు వచ్చేసరికి నంబర్ ఆఫ్ అందించగలుగుతాం అన్నమాట. ఇవన్నీ కూడా మనకి M2XXL వరకు పాజిబుల్ అయితే ఉంటాయి. అండ్ ఫ్లేర్ కూడా మీరు నేను చాలా సార్లు అయితే గమనించమని చెప్తా ఉంటాను, ఎందుకంటే మీకు అర్థమైంది ఫ్రాక్ లుక్ అన్నది. సో నెక్స్ట్ వన్ ఎల్లో కలర్ అండి, షుగూరి ప్యాటర్న్ మనకి పింక్ కలర్ కాంబినేషన్ అనమాట. ఇది కూడా ఓవరాల్ గా లుక్ అయితే చాలా చాలా బాగుందండి. అండ్ బోర్డర్ ఆఫ్ ది పార్ట్ కూడా మీరు గమనించవచ్చు, ఇవన్నీ కూడా 499 లో మీకు ఆఫర్ ప్రైజెస్ అనమాట. మెహందీ గ్రీన్ కలర్ అండి, ఫ్యాన్సీ ఫ్యాబ్రిక్ అండి, కంప్లీట్ ఫ్యాన్సీ మెటీరియల్ అనమాట. అండ్ లైట్ వెయిట్, హ్యాండ్స్ వచ్చేసరికి మీకు రఫెల్స్ అయితే ఇచ్చేసారు 499. ఈ మెటీరియల్ కూడా మనకి రిపీటెడ్ మెటీరియల్ అనమాట, ఎన్ని కావాలి అన్నా కూడా అందించగలుగుతారు. అండ్ మీకు బోర్డర్ ఆఫ్ ది పార్ట్ చూడొచ్చు, ఇంత మనకి ఫ్లేర్ అయితే గమనించవచ్చు. అండ్ మనకి హ్యాండ్స్ కూడా, బ్యాక్ నెక్ కూడా అంతా డిజైన్ వీడియోలో క్లియర్ కట్గా గమనించవచ్చు. ఎల్లో కలర్ కాంబినేషన్ ఇది కూడా మీకు ఎన్ని కావాలన్నా కూడా అందించగలుగుతాము. అండ్ మనకి ఎల్లోకి వచ్చేసరికి రాయల్ బ్లూ కలర్ కాంబినేషను. అండ్ నెక్ ప్యాటర్న్ గమనించవచ్చు, వెస్ట్ పార్ట్ దగ్గర డిజైన్ కూడా మీరు చూడొచ్చండి. సో ఇది వచ్చేసరికి మనకి పటోలా డిజైను. పటోలా డిజైన్స్లో కూడా మనకి కొన్ని కలర్స్ రిపీటెడ్గా ఉన్నాయండి, బ్లాక్, గ్రే అండ్ కనకంబరం కలర్ కాంబినేషన్ అనమాట. కేవలం ప్రైస్ వచ్చేసరికి 499 రూపీస్ మాత్రమే. సో ఇది కూడా మనకి వచ్చేసరికి గ్రీన్ కలర్ కాంబినేషన్ అండి, చాలా చాలా బాగుంది. ఇది కూడా మనకి రిపీటెడ్ డిజైను. సో మనం లాస్ట్ టైం కూడా ఈ కలర్ షేర్ చేసినప్పుడు హ్యాండ్స్ గమనిస్తే ఈ హ్యాండ్స్ అయితే కాదు, హ్యాండ్స్ అనేది మనకి అంటే ఫ్యాబ్రిక్ కలర్ ఒకటే ఉన్నా హ్యాండ్స్ వచ్చేసరికి డిఫరెంట్ డిఫరెంట్ కాంబినేషన్స్ అయితే ఉంటాయన్నమాట. అండ్ టమాటా రెడ్ కలర్ కాంబినేషను, ఇది కూడా మీకు ఫ్లోరల్ ప్యాటర్న్ అయితే వస్తుంది, కేవలం 499 రూపీస్ మాత్రమేనండి. సో మిస్ అవ్వద్దండి, ఏ అంటే ప్రతి ఫ్రాకు ఖచ్చితంగా మీకు కొంచెం టైం ఇచ్చి చూపించడం అయితే జరుగుతుందండి. ఇది వచ్చేసరికి మనకి నావీ బ్లూ కలర్ కాంబినేషను. యాక్చువల్లీ ఈ ఫ్రాక్స్ మేము వేసుకున్నాము తీసుకున్నామండి, చాలామంది ఈ ప్యాటర్న్ కానీ లైట్ వెయిట్ కానీ అండ్ మనకి చాలా బాగున్నాయని మనకి చెప్పిన వాళ్ళే, అంత హిట్ డిజైన్ అనమాట. ఇది కూడా మనకి వచ్చేసరికి హెవీ షైనింగ్ షిఫాన్ అయితే వస్తుంది. బార్డర్ ఆఫ్ ది పార్ట్ వచ్చేసరికి మనకి ఇలా లైన్స్ ప్యాటర్న్ వస్తుంది, మిడిల్ ఆఫ్ ది పార్ట్ అంతా కూడా మనకి పెన్ కలంకారీ డిజైన్ అనమాట. అండ్ వెస్ట్ పార్ట్ దగ్గర మనకి ఆల్మోస్ట్ నెక్ దగ్గర నుంచి ఇలా అయితే ఇచ్చేసారు. ఓవరాల్గా ఫ్రాక్ లుక్ అయితే ఇలా ఉంటుందండి. ఆల్మోస్ట్ మనకి వచ్చేసరికి ఈ శారీస్ అన్నీ కూడా ప్రెజెంట్ మార్కెట్లో బాగా ట్రెండింగ్ అనమాట, వీడియోలు అయితే ఎవరు స్కిప్ చేయకండి. సో ఈ డిజైన్ వచ్చేసరికి మనకి నెమలి పించం బ్లూ కలర్ కాంబినేషను, కింద మనకి బార్డర్ వచ్చేసరికి లెమన్ ఎల్లో కలర్ కాంబినేషన్ అండి. యోక్ పార్ట్ డిజైను, హ్యాండ్స్ డిజైను. అండ్ మీరు క్లియర్ కట్గా వీడియోలో ఫ్రాక్ని అయితే గమనించవచ్చు, సింగిల్ ఫ్రాక్ కూడా తీసుకోవచ్చు, కేవలం 499 రూపీస్ మాత్రమేనండి. అండ్ ఇది వచ్చేసరికి మనకి మంచి చిలకపచ్చ కలర్లో మంచి షేడ్ అనమాట, ఫ్లేర్ పార్ట్ గమనించవచ్చు. హ్యాండ్స్ వచ్చేసరికి మనకి ఇలా అయితే వచ్చేసినాయి, ఎంత బాగున్నాయండి, సూపర్బ్ అయితే ఉందండి. కేవలం సేమ్ ప్రైస్ 499 రూపీస్ మాత్రమే. అండ్ మనకి క్రీమ్ కలర్ కాంబినేషన్లో మనకి చందేరి అనమాట, అండ్ కింద బార్డర్ ఆఫ్ ది పార్ట్ సిల్వరు. అండ్ హ్యాండ్స్ కానీ ఇట్లా మనకి ఫుల్ హ్యాండ్స్ అనమాట, చాలా చాలా బాగుందండి, చాలా బాగుంది. సో నెక్స్ట్ వన్ వచ్చేసరికి మనకి పెసర్ గ్రీన్ కలర్ కాంబినేషన్ అనమాట, అంబ్రిల్లా ప్యాటర్ను. అండ్ బార్డర్ ఆఫ్ ది పార్ట్ గెలా కూడా మీరు చూడొచ్చండి, హ్యాండ్స్ కూడా మీకు వచ్చేసరికి రఫెల్స్ అనమాట. సో ఈరోజు వీడియోలో చూసారు కదా, మీకు అన్నీ కూడా వీడియో స్టార్టింగ్లో చెప్పాము, ఎక్కడా కూడా 499 రూపీస్ అనే ప్రైజు. సో వీడియో చూసారు కదండి, 499లోనే మీకు వీడియో కలెక్షన్ షేర్ చేస్తామన్నాము, షేర్ చేసేసాము. సీక్వెల్ గా పార్ట్ 2 వీడియో రాబోతుంది, దానిలో కలెక్షన్ సూపర్గా ఉంటుంది. అండ్ మనం ప్రీవియస్ లో కూడా దీపావళి టైంలో ఒక ఫ్రీ గిఫ్ట్ ఇస్తాము ఒక కస్టమర్కి అని చెప్పాము, ఆ గిఫ్ట్ ఏంటి అండ్ ఆ ఫ్రాక్ ఎలా ఉంటుంది ఏంటనేది కూడా ఆ సీక్వెల్ వీడియోలోనే మేము రివీల్ చేస్తామన్నమాట. నెక్స్ట్ వీడియో అయితే కంపల్సరీగా రియా కలెక్షన్ నుంచి వచ్చే వీడియోని అయితే ఫాలో అవ్వండి. ఈ రోజు అన్ని కూడా 750 మనకి 699 అలా ఉండే ప్రైసెస్ కూడా మనం తగ్గించి ఆల్మోస్ట్ ఎక్కడి నుంచి 249 రూపీస్ నుంచి అయితే మనం ప్రైస్ స్టార్ట్ చేసామండి. వీడియోని అయితే ఎవరు స్కిప్ చేయకండి. అండ్ ఇంకొకటి చెప్పాము, గుంటూరులో వాళ్ళు ఇక ముందు నుంచి రియా కలెక్షన్ కి విజిట్ చేయాలి అంటే తప్పకుండా మీరు వచ్చేసరికి వాసవి కాంప్లెక్స్ లో మనకి షాప్ అయితే ఉంటుంది, లాస్ట్ లైన్ మనకి వచ్చేసరికి 477 అనమాట, 477, తప్పకుండా అక్కడికి విజిట్ చేయండి. ఇవే ఫ్రాక్స్, ఇవే కలెక్షన్, ఇంకా ఇంకా కొత్త డిజైన్స్, అప్పటికప్పుడు రెడీ అవుతున్న డిజైన్స్ కూడా ఉంటాయి, మీరు పర్చేస్ చేసుకోవచ్చు. అండ్ ఇక్కడ నుంచి మాత్రం ఈ రోజు నుంచి ఆన్లైన్ మార్కెటింగ్ మాత్రమే జరుగుతుందండి, గమనించండి. ఎవరైనా వస్తే ఒకసారి వచ్చినా పర్వాలేదు, అంటే మర్చిపోవద్దు అని చెప్పి గుర్తు చేయడం అనమాట, అంతే, అంతకుమించి రాకూడదని ఏం కాదు. మేబీ మీకు పాజిబుల్ అయితే ఎవరైనా ఒకరి ఇద్దరు రావచ్చు అప్పుడప్పుడు, అదైతే గమనించండి. సో చూస్తున్నారు కదా కలెక్షన్ అయితే చాలా బాగుంది, ఫ్రీ షిప్పింగ్ అయితే లేదు ఫ్రెండ్స్, ఫ్రీ షిప్పింగ్ అయితే ప్రెజెంట్ క్లోజ్. నేను ఈసారి ఎప్పుడైనా పెడితే మీకు ముందుగానే ఇన్ఫర్మేషన్ అయితే ఇస్తాము. అండ్ మనకి సింగిల్ కూడా కొరియర్ ఆప్షన్ ఉంటుంది, ఆల్ ఇండియా ఎక్కడికైనా కొరియర్ ఫెసిలిటీ అయితే ఇస్తాము. రియా కలెక్షన్ నుంచి మీకన్నా ముందుగా నెక్స్ట్ వీడియో రిలీజ్ చేయడానికి నేనే తొందరగా ఉన్నాను, సో ఆ వీడియోతో తొందరగా మీ ముందుకు వస్తాను. బై ఫ్రెండ్స్.